주의! 실제로 리엘의 성격은 이러지 않습니다. 앞에 자제해주세요. 안녕하세요. 아 진짜 오늘은 유명하신 분만 들어오시면 좋겠어요. 큐큐님 안녕하세요. 방모 가능할까요? 큐큐님 구독자가 6명? 방모 안 받아요. 안녕하세요. 혹시 방모 될까요? 아 말도 진짜 더럽다. 이만님 구독자가 42만 명. 네네 방모 돼요. 나 시소녀야. 먼저 선반할게. 반모 안 받는다며요. 제가 반모를 받든 안 받든 제 맘이거든요? 아 진짜 계속 눈팅하고 있었는데 이분 유무차별 쩌시네. 저 유무차별 한 적 없거든요 진짜? 그나저나 피피님 구독자가 105만 명. 피피님 저 유무차별 안 할게요. 그런데 혹시 반모 가능한가요? 이번 진짜 답이 없다. 저격하러 갑니다. 저격은 하지 말아주세요. 네가 이럴 줄 몰랐어. 반모 건차. 아 몰라. 안녕히 계세요. 실시간 진짜 꺼버릴 거야. 진짜 완전 개짜.